Ἀδελφὸς ἄλλος ἐπολεμεῖται εἰς πορνείαν, καὶ ἀναστὰς νυκτὸς ἀπῆλθε πρὸς τὴν ἀγέροντα, καὶ εἶπεν αὐτῇ τὸν λογισμόν. Καὶ παρεκάλεσεν αὐτὸν ὁ γέρων, καὶ ὁ πωλητὴς ἀπῆλθεν εἰς τὸ κελίον αὐτοῦ. Καὶ ἰδοὺ πάλιν ὁ πόλεμος ἐπετέθη αὐτῇ. Ὁ δὲ πάλιν ἀπῆλθε πρὸς τὸν γέροντα. Ἐποίησε δὲ οὗτος πολλάκις, ὁ δὲ γέρων οὐκ ἐλούπεισεν αὐτόν, ἀλλ᾽ ἐλάλει αὐτῇ τὰ πρὸς ὠφέλειαν, καὶ ἔλεγεν αὐτῇ· Μὴ παραχωρήσεις, ἀλλ᾽ μᾶλλον ἔρχου, καθότι πολεμήσω ὁ δαιμών, καὶ ἔλεγχ᾽ αὐτόν. Καὶ οὗτος ἐλεγχόμενος ὑποχωρεῖ. Οὐδὲν γὰρ ἀδίσδει τὸν δαίμονα τῆς πορνείας, ὡς τὸ ἀποκαλύπτειν τὰ ἔργα αὐτοῦ, καὶ οὐδὲν χειροποιεῖ αὐτόν, ὡς τὸ κρύπτειν τοὺς λογισμοὺς αὐτοῦ.